왜? 이거 다 씻을 거라며. 아니야, 이거 실험으로도 가능하대. 진짜 어떡해? 그건 나 잘 모르겠는데? 그러면 우리 실험 요정에게 물어보자! 안녕, 난 한빛구 과학요정. 너네들 뭐가 궁금하다고? 요정님, 영화 속 빗방울이 멈추는 원리가 궁금해요. 그럼 내가 실험을 알려줄게. 따라와. 오라구! 먼저 실험 준비물. 종이컵, 빨대, 호스, 마지막으로 진공판이 있는 스피커가 필요합니다. 먼저 호스랑 빨대를 이어주고 종이컵과 빨대를 이어줘서 물이 흐를 수 있게 만들어줍니다. 스피커에 진동판이 노출되게 하고 호스와 진동판이 맞닿게 붙여줍니다. 스피커와 핸드폰을 연결하여 알맞은 주파수를 맞춰주면 진동판이 진동하면서 호스도 같이 진동하게 됩니다. 그러면 영화 속처럼 물방울이 끊겨 보입니다. 오! 왜? 될 것 같아. 좀 뭔가 될 것 같아. 야, 야, 야. 야, 오! 오! 야, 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 야. 되는 거 아니야? 빗방울 마술, 그리고 앞선 실험까지 잘 보셨나요? 그럼 이제 과학적 원리를 살펴보도록 하겠습니다. 고고링! 과학적 원리 설명 앞선 용어 설명이 있겠습니다. 첫 번째, FPS, 초당 프레임 수라는 뜻이고 주파수, 초당 진동하는 횟수를 의미합니다. 단위는 둘 다 헤르츠를 사용합니다. 확인해 봅시다. 선풍기가 돌고 있다고 가정할 때 여러분은 선풍기의 날이 순간순간 어디에 위치해 있는지 알 수 있나요? 정답은 알 수 없다입니다. 그 이유는 우리 눈의 특성에 있는데요. 사람의 눈은 10fps에서 100fps를 인식할 수 있다고 합니다. 이는 사람마다 다르고 주변 환경에 따라서도 다릅니다. 예를 들어 12fps를 인식하는 사람이 있다고 가정하면 하늘에 새가 날아갈 경우 눈은 새의 모든 움직임을 인식하는 것이 아니라 정지한 사진 하나하나를 연결하여 1초에 12개의 이미지로 새를 인식합니다. 그러면 12개의 이미지를 연결해서 1초 만에 보여주면 하나의 움직이는 새처럼 인식하겠죠? 우리 눈의 특성을 살펴봤으니 빗방울 마술 그리고 앞에 실험 원리를 봐봅시다. 이 원리는 스트로보 효과라는 일종의 착시 효과를 이용한 것입니다. 그러나 여기서 사용된 스트로보 효과는 선풍기처럼 회전 운동이 아닌 주기적인 진동 운동에 의해 일어난 것입니다. 물이 흐르는 호스에서 A지점을 눈으로 보면 우리 눈은 연속적인 물주기로 물을 인식합니다. 이때 호스에 일정하게 진동을 주면 규칙적인 물방울이 생성됩니다. 이 진동하는 호스의 주파수를 사람의 눈 프레임 배수에 맞추면 물이 정지한 것처럼 보입니다. 실제 영화에서도 이러한 원리로 빗방울 마술을 한 것입니다. 정말 놀랍지 않나요? 이 밖에도 헬기의 프로펠러, 선풍기, 스트로보 효과를 이용한 장식품, 자동차 바퀴 등에서도 스트로보 효과를 확인할 수 있습니다. 따라서 영화 속 장면은 과학적인 원리에 의한 마술인 것입니다. 웃어. 정말 유익한 걸. 편집 누가 해준대? 다은이. 다시. 이런 거 하는 거 아니야? 아 원래 들어오세요. 빠바바밤 빠바밤